ఇప్పుడు ఇక్కడ బ్లూ దగ్గర గ్రీన్ నంబర్ 9 నొక్కండి. ఓకే. అంటే ఫస్ట్ 2 మనము ఏది ఫస్ట్ మన అవుట్లైన్ అది ఏదైనా కలర్ ఇచ్చుకోవచ్చు. ఏ కలర్ ఎందుకని మనం సెకండ్ ఇచ్చే కలర్ అడిచ్చేసినాం అంతే కావాలి. లాక్ అన్నది బ్యాక్ వెళ్ళిందా? లాక్ అయిపోయింది. ఇప్పుడు అన్లాక్ చేస్తే మనం చూసిన డిజైన్ వస్తుంది. అంటే లాక్ ప్రీవియస్గానే చేయాలి కదా? ఇప్పుడు చేసుకోవచ్చు. మార్కింగ్